읽어주세요. 다음 면이 0.63km인 정사각형 모양의 밭이 있습니다. 이 밭의 가로를 0.12km만 흠 줄이고 세로를 0.28km만큼 늘려서 새로운 직사각형 모양의 밭을 만들었습니다. 새로 만든 밭의 4면의 길이의 합은 몇 km입니까? 그럼 얘하고 이렇게 바뀌었지? 네. 그럼 이렇게 더 할 수 있어? 없어? 더 할 수 있어요. 곱하기 2하면 2.84km. 답이 나와? 안 나와? 나와요.